చికెన్ కర్రీ అండ్ బగారా రైస్. ముందుగా చికెన్ని నీట్గా ఇలా కడుక్కోండి. కడుక్కున్నాక అందులో అల్లం, గరం మసాలా పౌడర్, అల్లం పేస్ట్ ఇంట్లో చేసిందైతే ఇంట్లో, లేదా బయట అయితే బయట తెచ్చుకోండి. అందులో కారం యాడ్ చేసేసుకోండి. 2 టేబుల్ స్పూన్ కారం. కారం తక్కువ తింటే కారం తక్కువ యాడ్ చేసుకోండి, ఎక్కువ తినే వాళ్ళు కొంచెం ఎక్కువ యాడ్ చేసేసుకోండి. సాల్ట్ తగినంత యాడ్ చేసుకోండి. సాల్ట్ తక్కువ తినేవాళ్ళు తక్కువ యాడ్ చేసేసుకోండి. 1/2 టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకోండి. టూ టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకున్నాక దీన్ని చక్కగా మొత్తం మిక్స్ చేసేసేయండి, కలపండి. మిక్స్ చేసిన దాన్ని ఒక 15 to 20 మినిట్స్ పక్కన మ్యాగ్నేట్ చేసేసుకుందాం. పక్కన పెట్టేసుకోండి, ప్లేట్ పెట్టేసుకొని. ఇలా మ్యాగ్నేట్ చేసుకుంటే మనకి అన్ని చక్కగా పీసెస్కి పట్టేసి ఫాస్ట్గా అయిపోతుంది కర్రీ కూడా. కర్రీకి కావాల్సినవి పచ్చిమిర్చి, ఆనియన్స్, కొత్తిమీర, పుదీనా. స్టవ్ ఆన్ చేసేసేయండి, ప్యాన్ పెట్టేసి. ప్యాన్ వేడయ్యాక అందులో ఆయిల్ వేయండి. 2 టేబుల్ స్పూన్ ఆయిల్ వేయండి. మీరు కొంచెం ఆయిల్ ఉండాలంటే 3 టేబుల్ స్పూన్ వేసుకోండి. జీలకర్ర యాడ్ చేసుకోండి. పచ్చిమిర్చి అది కొంచెం వేగాక అందులో ఆనియన్స్ వేయండి. ఒకసారి కలుపుకోండి ఆనియన్స్ ఇంకా పచ్చిమిర్చి. అలా కలుపుకున్న దాంట్లో పుదీనా యాడ్ చేసుకోండి. పుదీనా యాడ్ చేశాక మళ్ళీ ఒకసారి కలపండి. కలిపాక చిటికెడు పసుపు యాడ్ చేయండి, ఎందుకంటే ఆల్రెడీ మనం పసుపు యాడ్ చేసుకున్నాం. కొంచెం యాడ్ చేసుకొని కలిపేసుకొని అది బ్రౌన్ కలర్లోకి వచ్చాక అందులో మీరు చికెన్ యాడ్ చేసేసుకోండి. ముందుగా మ్యాగ్నేట్ చేసుకున్న చికెన్ని ఇందులో యాడ్ చేసుకోండి. ఇలా అయితే ఫాస్ట్గా కుక్ అయిపోతుందండి చికెన్. అండ్ చికెన్ ముక్కలకి మంచిగా పట్టేస్తుంది కారం, ఉప్పు, మసాలా అన్నీ. ఇలా ఒకసారి నీట్గా మొత్తం కలిపేసుకొని దాని మీద ప్లేట్ పెట్టేసి ఒక 10-15 మినిట్స్ తర్వాత తీసి చూస్తే అందులో ఇలా వాటర్ కంటెంట్ అనేది బయటికి వచ్చేస్తుంది, ఆయిల్ సపరేట్ అయిపోతుంది. ఇలా అయినప్పుడు మధ్యలో కలుపుతూ ఉండండి. వాటర్ యాడ్ చేసుకుంటున్నాం 1.5 గ్లాస్. మీకు ఎక్కువ వాటర్ కావాలనుకుంటే 2 గ్లాసెస్ యాడ్ చేసేసుకోండి. ఇలా వాటర్ యాడ్ చేసుకున్నాక అందులో టొమాటో వేసుకోండి. వాటర్ ఇంకా టొమాటో ఒకటేసారి ఉడుకుతాయి. టొమాటో వద్దనుకుంటే మీరు టొమాటో స్కిప్ చేయొచ్చండి. మనకి కారం ఎక్కువ ఉన్నా, ఉప్పు ఎక్కువ ఉన్నా మనం టొమాటో వేసేసుకొని దాన్ని సెట్ చేసేసుకోవచ్చు కర్రీని. పక్కకైతే నేను బగారా చేసేస్తున్నాను. ఆయిల్ వేసేసి అందులో పచ్చిమిర్చి, ఆనియన్స్, మసాలా ఐటమ్స్ వేసేసి పుదీనా వేసి కలిపేసుకొని 1 గ్లాస్ రైస్కి 2 గ్లాస్ వాటర్, 1.5 గ్లాస్ వాటర్ అయితే మీకు మంచిగా అవుతుంది. ఇది చూడండి, పక్కకి చికెన్ ఉడుకుతుంది. దీన్ని ఒక 20 మినిట్స్ ఇలానే ఉడకనివ్వండి. మధ్యలో కలుపుతూ ఉండండి చికెన్ని. ఇక్కడ నేను వాటర్ యాడ్ చేసేసుకొని సాల్ట్ వేసేసుకున్నాను. ఈ 20 మినిట్స్ తర్వాత మీరు కొత్తిమీర యాడ్ చేసేసుకోండి. ఇందులో బగారా రైస్లో వాటర్ వేసుకొని సాల్ట్ వేసుకొని టేస్ట్ చూశాక ఓకే అనుకుంటే రైస్ యాడ్ చేసేసుకోండి, లేదా సాల్ట్ తగినంత ఉందా లేదా చూసుకోండి. ఇక్కడ పక్కన చికెన్ అయితే రెడీ అయిపోయింది, ఆఫ్ చేసేయండి స్టవ్. ఇక్కడ రైస్ కూడా రెడీ అయిపోయింది. బోత్ ఆర్ రెడీ నౌ. ఇట్స్ టైమ్ టు టేస్ట్ అండి. చికెన్లో మనం ఇలా గారెలు పెట్టేసుకొని తినొచ్చు, చాలా బాగుంటుంది ఇలా గారెలతో తింటే. చూడండి చికెన్ పీస్ మెత్తగా ఎలా ఉడికిందో.
మంచిగా ఉడకనివ్వండి చికెన్ని. చాలా బాగుంటుంది ఫ్రెండ్స్.